พี่น้อง 27 พฤศจิกายนนี้ บ้านฮักบีบี บ้านฮักบิ๊ก บิ๊กเบส บิ๊กเบส อย่าลืมเด้อ เขาเจ้ามีไลฟ์สดสตรีมมิ่งกันเด้ เข้ากลุ่มปิดวัน EP ที่ 69 พี่น้องเอ๋ย แล้วเพิ่นก็ไปแสดงสดอยู่บุญตลาดกินชารังสิตกว่า บอสบิ๊ก ผู้ใหญ่บ้านฟินแลนด์มาโพสต์ไว้จังซี่ล่ะ พรุ่งนี้สินะ 27 พฤศจิกายน 2568 เบส คำสิงห์ ขึ้นเวทีโตเกียวมิวสิกครั้งแรก ณ ตลาดกินซ่า ฟิวเจอร์พาร์ครังสิต ผมมีโชว์ใหม่เซอร์ไพรส์คุณเบสนะครับ ระวังช็อก ว่าซั่นว่า EP 69 นะครับ รีบกดบัตรด่วน รีบกดบัตรด่วน EP 69 แล้วพี่น้องเอ๋ย คุณเบสสิไปขึ้นเวทีอันอยู่ตลาดกินซ่ารังสิตเป็นเทื่อแรกพะนะว่า ใส่ชุดหมอลำมาโซ่น โอ้ย มาผู้งามแต่ว่าแต่งองค์ทรงเครื่องเขานั่นมา อุ้ย ปานเทพธิดาหยาดฟ้ามาดิน อีพ่ออีแม่ข่อยเอ๋ย ลูกอีพ่อสมรักมาผู้งามคักแท้ โอ้ย ป่วยรวยป่วยลายอีแม่ข่อยเอ๋ย อยากปั้นข้าวบ่ายจักค่ำเด้อ โอ้ย ผู้ดีจังสี่ยามขี้ได้เบ่งบ่สูง โอ้ย อ่อนช้อน อ่อนช้อน สิไปขึ้นเวทีอยู่ตลาดกินซ่ารังสิตพี่น้อง เอฟซีทั้งหลายกดบัตรด่วน ก่อนหน้านี้เขาเจ้ามาไลฟ์สด อันขายสิ่งขายของนำกันเนาะ ขายดีดี ขายอีหยังก็ได้ ว่าแต่บิ๊กกับเบสมาพี่น้องเอ๋ย เขาเจ้ามีด้อมฮักเด้ บ่แม่นธรรมดาเด้พุ้นน่ะ โอ้ย ข่อยอ่อนช้อนเขาเจ้าไปขายพี่น้องเอ๋ย สุดยอดกำลังมาแรงเด้อ เขาเจ้าว่าเป็นคู่จิ้น คู่จิ้น ว่าซั่น เอาไปเอามาเขาเจ้าว่าบ่แม่นเด้อ เขาเจ้าเป็นเพี้ยนกันเด้ เป็นเพี้ยนกันเด้ เข้าใจให้ตรงกัน เขาเจ้าเป็นเพี้ยนกันเนี่ย ไปกรุงเทพรอบนี้เนี่ย ไป 4 มื้อบ่ของพระประแดงโปรโมชั่น วันที่ 27 นี่ไปตลาดกินซ่ารังสิต 28 นี่ไปตลาดรวยทรัพย์บางพลี 29 นี่ไปปากทางเข้าบ้านเก่า บ้านเก่าทางชลบุรี พี่น้องเอ๋ย บ้านเก่าพานทองชลบุรี แล้วก็ 30 ไปที่ปลวกแดงจังหวัดระยอง พี่น้องเอ๋ย 4 มื้อนี้เป็นการฟีเจอริ่งกัน เอ็กซ์กัน ปะทะกันกับหมอลำใจเกินร้อย บอย ศิริชัย พี่น้องเอ๋ย อุ้ย เขาเจ้าแบ่งล็อกการแสดงกันเด้พี่น้องเอ๋ย จากเริ่มเข้างานตั้งแต่ 18 นาฬิกา 30 นาทีเป็นต้นไปเด้อ 19 นาฬิกานี่เขาเจ้าจวดทันทีเลยเด้ 6 ชั่วโมง จากทุ่มหนึ่งไปหา 3 ทุ่มเนี่ย เป็นการโชว์ของโตเกียวมิวสิก จาก 3 ทุ่มไปฮอด 5 ทุ่ม เป็นการโชว์ของหมอลำใจเกินร้อย บอย ศิริชัย จาก 5 ทุ่มไปฮอดตี 1 โตเกียวมิวสิกออกมาเต้ยลา จาก 5 ทุ่มไปถึง 6 ทุ่ม โตเกียวมิวสิกออกมาเต้ยลา จาก 6 ทุ่มไปฮอดตี 1 ใจเกินร้อยออกมาเต้ยลาพี่น้อง แบ่งกันเรียบร้อย 6 ชั่วโมง เริ่มตั้งแต่ 1 ทุ่มจวดไปจนฮอดตี 1 ฉะนั้นแล้วไปแต่เวียงแต่เว็นพี่น้องเอ๋ย คันผู้ใดบ่ไปก็กดบัตร กดบัตรกลุ่มปิดของผู้ใหญ่บ้านฟินแลนด์พี่น้อง พระประแดงโปรโมชั่นเขาเจ้าดีใจเป็นตาหน่าย ได้โตเกียวมิวสิกแฮงไปปะทะกับใจเกินร้อยแฮงดีใจ เพราะวันที่เท่าใด วันที่ 22 ติ เอาโตเกียวมิวสิกไปแสดงอยู่อันฉลองกรุง 39 เนี่ย โอ้ย คนแตกโคบโคบหัวดำกุ้มคุ้มคิมคิม ได้คืนทุนตั้งแต่ขายบัตรคืนทุนตั้งแต่ 2 ทุ่ม 40 นาที จากนั้นกอบเอากำไรล้วนๆ กอบเอากำไรล้วนๆ โอ้ย บ่แม่นได้สามกระสอบพุ้นติเงินมื้อนั้น โอ้ย เอฟซี อันเขาเจ้าหลายเนาะ แอดมินนี่โพสต์แล้วโพสต์อีก โพสต์แล้วโพสต์อีก เพิ่นดีใจหลาย แฮงดีใจว่าสิได้มาปะทะกับใจเกินร้อยบัดนี้ โอ้ย จักคนสิมาแต่ใด มืดฟ้ามัวดิน ถ้าเบิ่งเด้อพี่น้อง 27 อยู่ที่กินซ่ารังสิต 28 อยู่ที่รวยทรัพย์บางพลี 29 อยู่ปากทางเข้าเมืองพาน บ้านเก่า ทางชลบุรี แล้วก็วันที่สุดท้ายวัน 27 28 29 30 นี่อยู่ปลวกแดงระยองพี่น้อง โอ้ย ไอแพดข้อยก็ว่าดับยามนี้ข้อยเลยบ่เห็น แต่ข้อยจำได้ประมาณนี้ล่ะพี่น้องเอ๋ย อย่าลืมไปให้กำลังใจกันก็แล้วกันนะ ให้กำลังใจบิ๊กเบส แล้วก็ใจเกินร้อยพี่น้องเอ๋ย เสียงอื่นขึ้นกับคนเก่าเว้า โอ้ย บอยเนาะ 3B ซ้ำเนาะ บิ๊กเบส บอย แน่ โอ้ย 3B พี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ